สวัสดีครับ มาพบกันอีกเช่นเคยนะครับ บันทึกบุญวัดป่าภูนาหลาวครับ มีเรื่องราวดีๆ มีตัวเลขสวยๆ ให้กับท่านนะครับ ขอให้เฮงๆ รวยๆ ครับ เบื้องต้นของหลวงปู่บุญถม ศีลเป็นเบื้องต้น และศีลเป็นเบื้องปลาย เขาเรียกว่า สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย แปลว่าศีลครับ ศีล มีศีลแล้วมีความสุข มีโภคทรัพย์ สามารถให้ไปนิพพานได้นะ ความหมาย เขาเรียกว่า สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย นี่ว่าศีลเป็นเบื้องต้นก็จริงอยู่ แต่ว่าเพิ่นว่ามีสามระดับเลยศีล สามระดับ ระดับธรรมดา ระดับขั้นกลาง ระดับละเอียดนะ มันมีอยู่ระดับหยาบ หยาบๆ คือให้เฮาก็คือเอาแค่ศีลห้า ศีลห้าบ่ได้ก็เอาศีลเดียว เขาเรียกว่าศีลเดียว เขาเรียกว่าเจตนา หลวงปู่เทสก์เพิ่นเคยบอกอยู่เด้ เคยบอกอยู่เด้ เพิ่นว่ารักษายาก พระเจ้ามัน ภิกษุองค์หนึ่ง ภิกษุ มีธรรมบทกล่าวไว้อยู่ มีภิกษุองค์หนึ่ง ภิกษุรูปหนึ่งก็สันอยากสึก ว่า อุปัชฌาย์บอกว่าเฮ็ดนั่นเฮ็ดนี่ ตีคิงไปกับบิณฑบาตนะ ศีล 227 ข้อ บัดนี้ก็เลยกษัตริย์อยากสึกบัดนี้ ก็เลยถามว่าเป็นหยังอยากสึกนะ ถามภิกษุนะ ภิกษุในธรรมบทเพิ่นกล่าวไว้เด้ ภิกษุรูปหนึ่งเพิ่นว่า เป็นเศรษฐีเด้ สละทรัพย์มาบวช ถืกอุปัชฌาย์ถามว่าเป็นหยังคืออยากสึก ก็เลยว่าอยากสึกว่ามันเหยียดแข้งเหยียดขาบ่ได้นะ ก็ยังตีคิงไปก็เป็นอาบัติโลดนะ ศีล 227 ข้อ บัดนี้พาไปหาพระพุทธเจ้า พระพุทธเจ้าเลยว่า เธอทำไมถึงอยากสึก เพิ่นว่า เพราะข้าพเจ้าว่าไม่มีที่เหยียดแข้งเหยียดขา เพิ่นว่า เหยียดแข้งเหยียดขาหมายถึงว่าเฮ็ดหยังก็ผิดนะ ตีคิงไปก็บ่ได้นะ ผิดโลด อาบัติโลดนะ บัดนี้ เธอพอจะรักษาสิ่งได้ไหม รักษาอะไร รักษาอะไรพระเจ้าข้า เพิ่นว่า รักษาจิตของเธอ เพิ่นว่า เพิ่นให้รักษาจิต บ่ให้รักษาหม่องอื่น เพิ่นว่า ศีลมันหลายโพด รักษาใจเจ้าของ รักษาจิตเจ้าของ บ่ให้ไปละเมิดต่างๆ รักษาเจตนาล่ะ เพิ่นเรียกว่ารักษาเจตนา รักษาจิตของตนเอง เพิ่นว่า บัดนี้เพิ่นก็เลยว่า พอจะทำได้อยู่พระเจ้าข้า เพิ่นว่า ต่อมาพระภิกษุรูปนั้นก็เลยทำตามพระพุทธเจ้าเลยได้บรรลุอรหันต์เด้ ไทเฮาคือกันนะ ตั้งใจเฮ็ดเอา ทำเอาแล้ว รักษาอยู่ที่เจตนาตัวเดียวเด้อ บ่ต้องรักษาหลายข้อ เจตนาว่าสิไปเฮ็ดหยัง เจตนาเจ้าของว่าสิรักษาศีลตั๊ว ก็รักษา ศีลมันอยู่ไส ศีลมันอยู่แค่กายวาจา กายวาจาใจให้เรียบร้อย สามอย่างให้มันเรียบร้อยเบิดทุกสิ่งอย่าง หมายความว่า เฮาสิเฮ็ดหยังก็ต้องคำนึงถึงก่อนว่า เออ อันนี้ผิดศีลเด้อ ซั่นน่ะ อันนี้คือเจตนา อันนี้ผิด เพิ่นว่าปาณาติปาตา เวรมณี นี่ งดเว้นการฆ่าสัตว์ งดเว้นการทรมานสัตว์ สอง อทินนาทานา เวรมณี แปลว่าเราจะงดเว้นการลักขโมยของคนอื่น กาเมสุมิจฉาจารา แปลว่าเราจะงดเว้นการคบชู้สู่สาว ผู้ไม่ใช่ลูกเมียของตนเอง นี่ ประโยชน์ให้งดเว้นตัวนี้นะ ความหมาย ตัวนี้ข้อมุสาวาทา เวรมณี แปลว่าการงดเว้นการพูดปด พูดเท็จ พูดคำหยาบ พูดเพ้อเจ้อ พูดเหลวไหล มัน พูดต่างๆ ลงมาที่ สุราเมรยมัชฌปมาท แปลว่าการดื่มน้ำเมา การดื่มความตั้งอยู่ในความประมาท ประมาทเด้ เพิ่นกล่าวไว้ซั่น แต่ว่าทั้งหมดทั้งมวลมันอยู่ที่กายเฮาน่ะ ที่ใจเฮาน่ะ เจตนาเฮา ทั้งหมดทั้งมวล เจตนา บ่ได้ว่าอันใดดอก เจตนาของ เจตนาว่าสิเป็นหยัง เนี่ย คิดไว้ว่าสิเป็นหยังนะ ความหมาย คิดว่าสิมาวัด มันก็หันมาวัดมาทำบุญกุศลนี่นะ การทำบุญกุศลก็คือการทาน ศีล ภาวนา สามอย่างเท่านี้ วัตถุ เขาเรียกว่า วัตถุทาน แปลว่าทานใหม่ ศีลใหม่ เขาเรียกว่าทานกิริยาวัตถุ ฉะนั้น พวกเราทั้งหลาย เข้าใจเด้อ เข้าใจว่า ศีล เจตนา อยู่หม่องอื่น ที่เจตนาของใจ ของจิต ของกาย ของวาจา นี่นะ ฉะนั้น พวกนี้ อยากได้หยัง อยากมีศีล ต้องมีเจตนาที่ดี วันนี้ขอให้ญาติโยมตั้งใจรับพรวันนี้นะ ทำบุญตักบาตรนี้ได้ 1,412 บาทเด้อ บอก 1,500 1,572 บาทเด้อ พนักเด้อ ผู้กินผู้กิน พนักกัน ตั้งใจรับพรเด้อ วันนี้เด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ ทานะ สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายัญจะ โข ทักขิณา ทินนา สังฆามิ สุปะฏิฏฐิตัง ทีฆะรัตตัง สะยัสสะ ทานัง โส ปะกัปปะติ โส ญาติธัมโม จะ ญาณิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารัง บาลัญจะ ภิกขูนัง อนุปาทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ อายุ วัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อันตะรายาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ วัน ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต เพิ่มประกาศเด้อ ญาติโยม เงินประกันของโบสถ์เอาให้เจ้าให้สร้างไปเด้อ สร้าง นี่คือสถิตินะครับ 37 ออก 8 ครั้ง ออก 7 ครั้ง มี 05 40 44 52 93 97 ครับ เป็นสถิติสลากกินแบ่งรัฐบาลที่ออกวันที่ 1 นะครับ ฝากไว้เป็นแนวทางครับ เฮงๆ รวยๆ กันทุกคนนะครับ อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้กับทางช่องอุดรพารวยนะครับ ติดตามรับชมเรื่องราวดีๆ นะครับ สมัครเป็นสมาชิกของช่องรับเสื้อยืดฟรี 1 ตัวครับ สวัสดีครับ